বেটি, বুঝলাম না। আজকে রাস্তা দিন গিয়া হাঞ্জা অই যায়। বেটা দেখি এখনো আইন না। আব্বা, অফিসো মনো অয়, অতার লাগি আইতা পারা না। আপনে চিন্তা করইন না, যেমনেও আইবা। ও বেটি, দেলাস না কেনে তোর বুড়ারে একটা ফোন? দেলাইলে তো তোর বাপও শান্তি অই যায়। ও, বেটারে একটা ফোন দিয়া দেখিলা বেটি, 7 লাখ টেকা লইয়া আইতা। রাইত অই গেলে তো চিন্তা আরো বাড়ি যিবো। আচ্ছা আব্বা, দিরাম। আব্বা, ফোন বন্ধ দেখার বা। ধুর বেটি, মোবাইলো মনো অয় চার্জ নাই। আধা পথ কিবা আইয়া হারছে, নায় নি? কি ওরাই তো? 7 লাখ টেকার কথা হুইন্না বাগছে কিবান। আম্মারে গো, অর লগে লাখান মাতিও না, বুঝছো নি? তোমার দামান্দর কিতা টেকার অভাব আছে নি? হ্যাঁ, সিন্ডিকেট সভাপতি। ইতা টেকা বুঝি বেটার ডয়ারে থাকে, বেটার লাইট থাকিয়া কইলজা বড়। অত টেকা দি কিতা অইতো, যদি সমাজো চলাফিরা জানে না? আম্মা, তোমার দামান্দর কুনবায় কম দেখলায়, কও চাই। কম নায় নি বেটি, হউর বাড়ি আইছে, চাইর প্যাকেট পটেটো লইয়া, 1 কেজি মিষ্টি আনতো পারলো না। হুনো চাইবা, হুনো চাইবা, হুনো চাইবা, হুনো চাইবা, হুনো চাইবা, শুনা। আরবার মিষ্টি কর। জীবনে মনো কর তোর বাচ্চারে মিষ্টি খাওয়াইছে না। খরাপ খানোর। আস্তা জীবন কইমু। মদরিছ ভাই হিসাবেও দেখিয়া গেলা, তোমার বুড়া দামান কি জাতর কিপটা। ও আব্বা, এক কাম করো, আম্মার মুখ বন্ধ করতে অইলে না নি মিষ্টি খাওয়ানি লাগবো। দুইটা মিষ্টি আনিয়া রে বা খাওয়াইলাও। ঠিক কইছত বেটি, বুঝা যায় মিষ্টি না খাইলে তাইর দম বার অইতো না, বুঝছত নি? ও বেটি, আরো কাম করো তাহলে। আর একবার ফোন দিয়া দেখ, বেটা কই পর্যন্ত আইলা। ওই আব্বা, দেখরাম। ও আব্বা, ফোন তো ঢুকের না, বন্ধ কর। ইয়া আল্লাহ, গাঁও দেশর অবস্থা তো ভালা না, রাইত অইলে তো আরো বিপদো পড়বো। ওই, চোখো তেল লাগাইয়া কান্দো। আমার মনো অর কিতা, বেটা মনো অয় বাগছে। দেখি রে গো, উল্টা পাল্টা মাতিও না। ও আব্বা, আপনে বারইয়া গিয়া দেখইন না কেনে, তাইন আইরা নি। ই কিতা কস বেটি? আগর লাখান তো আমি চউখে দেখি না, বুঝছত নি? রাইত অইলে তো পথ পাইতাম না, তো কই আরো কার বাড়ি বায় উঠি যাইমু। এদিন ওলা বুরু মিয়ার বাড়ি বায় উঠি গেছে, তার বউয়ে দিছে দৌড়াই গিয়া। এখন তো রাইতেও দেখরায় না, 2 দিন বাদে দেখবায় তুমি দিনেও চউখে দেখতায় না। ইকা তুই বুঝলি কিলা? বুঝলাম না। এ রাস্তা দিন কিতা আমারে তুই অভিশাপ দেওয়াত থাকস নি? অভিশাপ দিতাম কেনে? আমি তোমার ভবিষ্যৎ দেখরাম। আগেও কইছলাম, ভুল সিদ্ধান্ত নিরায়। সেলিনা, ও বুড়িরে আমার চউখর সামনে থাকি হরাইলা, নাইলে আখতা কিতা করিলিমু। আম্মা, তুমি ইনো বইও না, তুমি ঘর খান্তাত যাও রে গো। ই অশান্তি খান্তা ইনো করিও না। অশান্তি তোর বাপে লাগাইছইন বেটি। যেদিন বেইমানি করছইন বুরু মিয়ার লগে, বুরু মিয়ার লগে বেইমানি করিয়া ফুড়ি বিয়া দিছইন। দেখরায় নি, কি জাতর মা, বুরু মিয়া তার ক্লাসমেট, এর লাগি তার বেশি খবিস খানোর। বাবা, বাদ দিলা না, আম্মারও বয়স অই গেছে, যেছা মাতিলাইন যেছা খানো। কিতা বাদ দিলিতাম বেটি? কিলা চউখে দিছে ইয়া মাতে দেখলি নি? অইছে রে বা, বাদ দেও। আমি এমনে চিন্তা কররাম তাইন আইন না কেনে। ও বেটি, সিন্ডিকেট অফিস একটা কুন জাগাত? তুই গেছত না নি কুনুদিন? না বা, আমারে তো কুনুদিন অফিসো লইয়া গেছইন না। আর অফিসর ঠিকানাও কুনুদিন কইছইন না। ও বেটি, তার অফিসর কুনু নাম্বার নাই নি? দেখো চাই, মোবাইলটা খোলা রাখতো না নি হারামজাদার ফুয়ায়? করলোটা কি? কাছে ছবি আছে, একটা জিনিস নাই, নাই রে মিথ্যা নাই, তা সবই সত্যি ভাই আমার আল্লাহ নবীজির নাম। হায়াত বাড়াইও আল্লাহ রিজেক করো দান, দিন রে ভাই দিন ইসলাম মোহাম্মদের দিন। হায় আল্লাহ তুই সুবহান হায়াতের মালিক, হায়াত বাড়াইও আল্লাহ রিজেক করো দান, দিন রে ভাই দিন ইসলাম মোহাম্মদের দিন। ইয়া আল্লাহ, ও চাচা রে বা, খাইছি না রে বা, 10-20টা টেকা থাকলে দেও না নি। হউ দেখো আমার পেটে উঠে দাঁড়গি রে বাবা, খানি নাই, বনি নাই। কাম কইরা খাইতে পারো না, ভিক্ষা কইরা খাও। দেখো না, তনাই ভরি গেছে, তনাই আর আগের লাখানি চলে না। ও চাচায় ভিক্ষা কইরা খায়। হ্যাঁ, তোরে তো দেখতে লন্ডনি ফল লাগে। আমি নিজেও বলি। বাবা, আস্তে আস্তে তো করতো বা। এখন গাড়িটা আনতে যাই কি? মেম্বার সাব, ও মাত্র খাইয়া আইছি, বুঝছি? 2টা মিনিট জিরাই যাইমুনে। আর কইছিলাম মেম্বার সাব, এলাকাত যে জনপ্রিয়তা আপনার দেখরাম, বুঝছি? আগামীতে চেয়ারম্যানি খেলাই দিতা। ও বাবা, আর তো মেম্বারি করি আমার গান বাজে তো, অগু আবার টান মারে, অগু আবার ডাক দে, অগু আবার গুতা দে। চেয়ারম্যানি কাম নাই রে বা, থাকো। ইল্লাল্লাহ। আসসালামু আলাইকুম, মাজন সাব। ওয়ালাইকুম আসসালাম। চাচা, খাইছি হইছি না রে বা। পেটের বাচ্চা কাচ্চা মরি যার। 10টা টেকা দেও না নে রে। মাফ করো রে বা। আসসালামু আলাইকুম ভাইয়া। ও ভাইসাব, খাইছি হইছি না রে বা। থাকলে 10-20টা টেকা দেও না নে। হ্যাঁ? ও দেখো চাই, ফকির মিসকিন আমার সময় পাইলে না। এক মাতর মাঝে আছি, আইও ডিস্টার্ব। বাবা, মাফ করো রে বা, মাফ করো। বাবা, দিলাও বা, 20টা টেকা দিলাও, ফকির মানুষ। হ্যাঁ, ওই রে বা, খাইছি না। আচ্ছা, তো দিলে আমি। দিলাও। ও নাও, 20টা টেকা নেও। ও মেম্বার সাব, রাউকা, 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 রাউকা। তুমি দেবা। মুরব্বি, তোমার তো দেখছি দেখছি লাগে। তুমি তো কটাই মিয়ার দামান নায় নি বা? কিতা কিতা কও, মুরব্বি চালি? ও কটাই মিয়ার দামান নি? বাবা, বিষয়টা বুঝা লাগবো। কটাই মিয়ার দামান? ইন্না লিল্লাহ। ইটা কুন কথা কস বেটা? আমি কটাই মিয়ার দামান অইতাম কেনে রে বাবা? কেনে বা, ভুলি গেলায় নি? এদিন কেন তুমি, আমি আর তোমার হউ কটাই মিয়া একলগে বইয়া চা খাইলাম চার দোকানো। না রে পুত, আমি নায়। তুই মনে কয় ভুল দেখছস। আর আমার লাখানি মানুষ কিতা ই দেশো আর নাই নি? না রে বা মুরব্বি, মফিজ আলীর তো চোখ ভুল অওয়ার কথা নায়। আচ্ছা, হাছা করি কও চাই, তোমার নাম খান কিতা? এরে বেটা, আমার নাম অইলো গিয়া ইন্তাজ আলী। দেখছইন নি মেম্বার সাব? এই কুত্তা আছে না। এরে মুরব্বি, হাছা কথা কও। আমি অখন পুলিশ কল করিয়া ধরিয়া দিমু। এরে মেম্বার সাব, আমি হাছা কথা কইরাম। আমি ইন্তাজ আলী, কটাই মিয়ার দামান। এ? কটাই মিয়ার দামান? তে আমরা তো সারা গাঁওয়ে জানি কটাই মিয়ার দামান সিন্ডিকেট সভাপতি। তে ই কি বেশ তোমার? আমি সিন্ডিকেটর সভাপতি নায়, আমি অইলাম গিয়া ফকির কমিটির সভাপতি। তোমারে এখান কথা কইয়া দেই রে বা, তোমার আল্লা রসুলর দোয়াই মেম্বার সাব, ই কথাটা গিয়া গাঁওত কেউরে কইও না। গাঁওত কইতাম না মানে? আমি মেম্বার, মেম্বার হিসাবে তোমারে আমি ইলা ছাড়িয়া দিতাম নায়। তোমার বিচার অওয়া লাগবো। এই, এই গাড়ি তুলো, গাড়ি তুলো। এই, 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 এই। ইয়া আল্লাহ, এই, আলামতি। তোমরা রে বাপ, কিতা লাগছে তোমার আমি লগে রাখি? দুইটা মানষে, এগু মানুষ রাখতে রাখতে পারলে না। আচ্ছা, চলো আমরা গাঁওত যাই এখন। টাউনো আর দাঁড়াম না। যা বুঝাপড়া করা লাগবো, চিন্তা করছো না। আল্লাহ, ও ভাই গো ভাই, হাত দিলাম না, করা গাইছে, আমি আর না। বুঝলাম না ঘটনা। আইবো কইয়া আইলো না। কিতা বা কটাই ভাই, তোমার বিয়াই গেছইন কিনি? হুন মদরিছ আলী, এমনেও আমার মন মিজাজ বালা না। এই, আমার বিয়াই কি করে? যাও রে বা মদরিছ চা, তুমি খালি ভুল মাতো। বেটার বিয়াই কি বা? বেটার তো বায়রা। দূর, দূর বেটা, বায়রা কি হর? কটাই ভাইর দামান। ইয়া, কটাই চা, slip of tongue, বুঝছো নি? মিস্টেক অই গেছে। কইরাম, ও তোমার দামান, মানে বুড়া দামানরে লইয়া আইজ বারইলা না নি, তাইন কই আইজ? বেটা গেছলা কাইল বেটার অফিসো, এখনো আইছইন না রে বাবা। ছি, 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 কটাই ভাই। ও বেটারে, বুড়ারে, বেটা বেটা কইয়া যে মাতাইরায়, তোমার কিতা হায়া শরম নাই নি? শরম করে না নি? ছি। ও মদরিছ চা, তুমি খালি ছি ছি করো, তোমার নাক ইগু অত লম্বা কেনে? বেটায় যদি বেটার নাক ডেইনো হারাই দেয়, ইনো তোমার সমস্যা কিতা? আক্কেল আলী, প্রশংসা করলে না অপমান করলে বুঝলাম না। কুনটাও নায় বা। এখন আসল মাত হুনো। বুরু চাচার টেকাগুন কুনদিন দিরায়? ইখান তোরে কইতাম কেনে? লেনদেন তো আমার বুরু মিয়ার লগে। ফিকার লইও না কটাই ভাই। বুরু মিয়া আমরার গেছে দায়িত্ব দিছে, পয়সাগুন লইয়া দিতাম, বুঝছো নি? এখন পয়সা কুনদিন দিবা, হখান কও। ও বা চাও, বেশি লাম্বা মাতিও, বুঝছো নি? 7 লাখ, 7 লাখ। বেটায় যদি আইএলটিএসর খরচ ধরে, টেকার অঙ্ক কিন্তু খালি বাড়বো বাবা। 1 টেকা কম অইতো না, পুরা রেট। হ্যাঁ। হে কিতা আমারে পয়সা দিছে নি? লন্ডন যাওয়ার লাগি তার কুন বাপরে দিছে? এর লাগি পয়সা কিতা আমি ভরিয়া দিলাইতাম নি? ও হুন রে আক্কেল আলী। এ মদরিছ চা, দাঁতগুন ভাঙ্গিও না রে বা, আমি মাতরাম। হুনো বা কটাই চা, ও বুড়ার গেছে যদি সেলিনারে বিয়া না দিয়া রমজান আলীর গেছে বিয়া দিতায়, তে বুরু মিয়া কিতা করলো জানো নি? ওই 7 লাখ দাবি করলো না নে, আরো 30-32 লাখ টেকা খরচ করিয়া ফুড়ি ফুয়া দগুরে লন্ডন পাঠাইলো নে, তোমারও যাওয়ার চান্স আছে। তুমি তারারে টেকা জমা দেওয়াইয়া, বুড়ার লগে ফুড়ি দিলাইলায় উড়াইয়া, এখন দিবায় তুমি সব টেকা ভরিয়া। ওটা টেকার লাগি আমি কটাই মিয়া কিতা আটকাইল নি রে? এরে হুনো, দামান গেছে অফিসো, চেক লই আইলে এক চেকে দিলাইমু বা হালাই। তে তো বালা বা, সমাধান অই গেল। তবে মনো রাখিও, 7 লাখ টেকা থাকি 1 টেকা কম বুরু মিয়া মানতো না, বুঝছো নি? ওই, ওই, মানতাম না। কিতা রে কটাই? মনো করছ নি তোর দামান আইবো ঘুরিয়া? কিতা মনো করে? এরে হুন, আমার দামান টাউনো গেছে, তার অফিসো, বুঝছত নি? চেক লই আইবো, এক চেকে ইটা মারি 7 লাখ টেকা দিবো। মনর কথা বুঝিয়া নেওয়ার লাগি তোমারে অসংখ্য অসংখ্য ধন্যবাদ কটাই ভাই। আশা ছাড়ি দেও। তে তুমরা বুরু মিয়ার টেকার আশা ছাড়ি দেও। 70 গজ মাটির তলে গেলেও বুরু মিয়ার টেকা দেওয়া লাগবো। বুরু মিয়ার টেকা খাইতে পারতে না রে কটাই, দেওয়াউ লাগবো। দেওয়াউ লাগবো। লাগবো মানে 100 বার দেওয়া লাগবো। ফুয়ার সুখ ভুলা যায়, অইলে পয়সার সুখ ভুলা যায় না। টেকা দিবায় তো দিবায়, উল্টা বাপও ডাকবা। দেখরায় নি বে, কার গরু কে দুমা দের। অগে মনে কয় কইছে তুমরারে গু খাওয়াইবো না নি, আর অউ তুমরা এক জেরা সাত বল দিরায়, নায় নি? কার টেকা মানে? আমার ভাতিজারে আমি কইছি, আমার টেকা হে লইতো। আচ্ছা, ও বা বুরু ভাই, কটাই ভাইয়ে যে আমারে দলাল কই দিল, তারেও দলাল কই দিল, ইখানর ব্যাপারে কুনটা মাতো না দেখি। হে নিজেও তো একটা দলাল, একটা টেকা দিছে না কুনুখানো, খানো খাবার উপরে 7 লাখ পালার। এরে হুনো কটাই চা, বউত সময় ধরি কিন্তু উল্টা পাল্টা মাতরায়, কুনতা কইরাম না। খালি মুরব্বি দেখিয়া সম্মান দিলাম, আর নাইলে। কিতা করবে, কিতা করবে, কিতা করবে তুই? এরে লাঠি দেখরে নি, তুই মারবে না কিতা আমারে? বাপর ঘর অইলে মারতাম। তোরে তো আমি কুন দিনে এক বাড়িয়ে মারিলিলাম অনে, কিন্তু মারতাম পারি না, আমার টেকা 7 লাখ যাইবো গিয়া। তুমরা সবটি তোরে আমি দেখিয়া লিমু, খালি পয়সাগুন ছাড়ি দেই, বুরু মিয়ার না করুম রে, উঙ্গা দলাল অকল। খাড়া, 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 দলাল তুমি কারে কইলা? কারে কইলা দলাল? দূর বেটা, আক্কেল আলী, তোরে কইছিলাম, ইতা মাতো আমি হামাইতাম না, তুই খানো খা আমারে হারাইলি বেটা, হারাইয়া ই বেইজ্জতি খান করলে, বুঝছস নি? এ রে মদরিচ্চা, উল্টা পল্টি লইও না, উল্টা পল্টি লইও না। আমি তুমারে আনছি না, বুঝছো নি? 50,000 টেকা পাওয়ার আশায় তুমি পিছে পিছে আটরায়। আমার টেকা পাওয়ার আগেউ তুমরা বাটবাটুরা করিয়া নিরায়গি। কটাইয়ে তো ঠিকউ কইছে, তুমরা দলাল। এ রে বুরুচ্চা, কারে দলাল কইরায়? তুমি আমার লগে কন্টাক্ট করছো। কটাই মিয়ার গেছে যদি তুমারে 7 লাখ লইয়াইতাম পারি, তে আমরারে 1 লাখ টেকা দিবায়। এই আক্কেল আলী হুন, তুই যদি না আর কুনু সময় বুরুর 7 লাখ কটাই বিষয়ে যদি না আর মাতস না নি, তে তোর মাথা হরে আমি দুই ভাগ করি ফালাই দিমু কইলাম। আরে, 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 বুঝিলিছি, বুঝিলিছি, বুঝিলিছি। বুঝিলিছি, বুরু মিয়ার বাঁশ হারাই দিতায়। হারাই তো অসুবিধা নাই। 1 লাখ টেকা তুমরা দিলাইমু, আমার 7 লাখ লইয়া দিও, বুঝছো না নি? দিলাই। না রে বাবা, আমি এই জাত নাই। পারতাম না, বেইজ্জত অইতে পারতাম না। আরে, আক্কেল আলী। এরে, বাইনু, বাইনু, এরে, সোনা ভাই। আচ্ছা, চিন্তা করি যাও রে, যাও। ওই, ওই, ইয়াল্লা, আমার ফুয়া গেল, ওই। ও রমজান আলী। ইস রে, আমার সাথে। ফেরত আলা। দূর। ও সাথী রে, যেও না কখনো দূরে। ও সাথী রে, যেও না কখনো দূরে। তুমি যে আমারই, শুধু যে আমারই, তুমি ছাড়া বাঁচি কি করে? ও সাথী রে, যেও না কখনো দূরে। এই বেটা, এই, তুই কিতা গান গাওয়ার আর কুনু ভালা জাগা পাইলে না নি, হ্যাঁ? কি সকালবেলা কেনে আমার চাচিত বইয়া আইয়া গান? ও মাই গো, যে পাওয়ার দেখাইরায় গো মাই। বুঝা যায় তুমি তাইলে আমার গেছে টেকা পাও, আমার বাপর গেছে টেকা পাও। টেকা পাই যে নিকুন দেও না কেনে গো বেটা কই? ও বেটা ইচ্ছা বারো চাই। ও বেটা, তুমার চাচা তো ঘরো নাই।